పాలమూరులో ఇసుక మాఫియా రెచ్చిపోతుంది ఇసుకాసురుల ధన దాహానికి వాగులు వంకల రూపురేఖలు మారుతున్నాయి ప్రభుత్వ అవసరాలకు అనుమతులు పొలాల్లో మేటల తొలగింపు పేరుతో వాగులను ధ్వంసం చేస్తోంది మాఫియా ఆమ్యామ్యాలతో అధికారుల చేతులు కట్టేసి మరీ దందా సాగిస్తోంది ఉమ్మడి మహబూబ్ నగర్ జిల్లాలో దుందుభీ చెట్టు వాగు పెద్ద వాగుల నుంచి జోరుగా ఇసుక అక్రమ రవాణా కొనసాగుతోంది రంగారెడ్డి జిల్లా బాలానగర్ రాజాపూర్ జడ్చర్ల మిడ్జిల్ కలవకుర్తి తెలకపల్లి వంగూరు ఉప్పనుంతల మండలాల నుంచి డిండి ప్రాజెక్టుకు చేరుతుంది దుందుబి ముప్పై ఏళ్ల కిందటి వరకు వేసవిలోనూ జీవనదిలా ఉండేది ఇసుక తవ్వకాలు మొదలైన తర్వాత వాగు స్వరూపం పూర్తిగా కోల్పోయింది బాలనగర్ మొదలుకొని మిడ్జిల్ జడ్చర్ల రఘుపతిపేట కొత్తపల్లి తదితర ప్రాంతాల్లో భారీగా ఇసుక తవ్వకాలు జరుగుతున్నాయి వాగు సరిహద్దులోని పట్టాభూముల్లో ఇసుక మేటలు వేసిందని సాగుతో కొందరు అక్రమార్కులు అనుమతులు తీసుకొని ఆ వాగుని అడ్డగోలుగా తవ్వేస్తున్నారు గజ్వేల్ ప్రాంతానికి చెందిన ఇసుక మాఫియా ఇక్కడి అధికారులను మంచుకు చేసుకుని కొల్లగొడుతోంది ఒకప్పుడు వాగు పారుతుంటే భూగర్భ జలాలు పుష్కలంగా ఉండి గ్రామాలు సస్యశ్యామలంగా ఉండేవని ప్రస్తుతం భూగర్భ జలాలు పూర్తిగా అడుగంటిపోయాయని సమీప గ్రామాలు ఆవేదన వ్యక్తం చేస్తున్నాయి పొలాల్లో ఇసుక మేటల పేరుతో అధికారులు ఎలాంటి సర్వేలు లేకుండా అడ్డగోలు అనుమతులిస్తున్నారని ఆరోపిస్తున్నారు ఇక చెట్టు వాగుది ఇదే పరిస్థితి కోయిలసాగర్ దిగువ నుంచి రామన్పాడుకు చేరే మధ్యలో అడుగడుగునా ఇసుకను తోడిస్తున్నారు మదనాపురం సిసి కుంట దేవరకద్ర మండలాల్లో వాగు స్వరూపమే మారిపోయింది అధికార పార్టీ నేతల ప్రమేయం ఉండడంతో అధికారులు ఎవరూ తలదొర్చడం లేదన్న ఆరోపణలు ఉన్నాయి అందరు ట్రాక్టర్లు ఈ మాఫియా ఇసుక మాఫియా వాళ్ళందరూ ఇసుక పట్టించుకొని ఇసుక పట్టుకొని పోతున్నారు మొత్తం ఇసుక అంతా కిందికి జారిపోతూనే ఉంది ఇసుక లేకుండా పోతే మనకు నిల్వ ఉండదు కదా నీరు నిల్వ ఉండదు కదా నీరు నిల్వ ఉన్నప్పుడు మన బోర్లు నడవ కదా బోర్లు ఎండిపోతాయి అందుకని గత పదేళ్ళ నుంచి ఓగు రాలేదు ఐదేళ్ళ నుంచి ఓగు రానందుకు మూడేళ్ళ నుంచి మాకు నీళ్ళు లేక తానిక నీళ్ళు లేక ఇబ్బంది పడడం ఇప్పుడు నీళ్ళు వచ్చినాయి నీళ్ళు వచ్చినప్పుడు ఇక్కడ వచ్చినప్పుడు అక్కడ బోర్లు మంచిగా పుష్కలాంగ దింగున్నాయి పంటలు వండిసుకున్నాం మంచిగా వండినాయి ఇప్పుడు ఇసుక మాఫియా నుంచి ఇట్లా వచ్చి మొత్తం ఇసుక పెట్టుకొని పోతే ఇట్లా తీసుకొని పోతే మాకు నీటి నిర్వహం ఉండదు కోజ్గి మండలంలోని కర్ణాటక సరిహద్దు గ్రామాల నుంచి మొదలయ్యే పెద్దవాగులో కూడా ఎక్కడికక్కడ ఇసుక తవ్వకాలు సాగుతున్నాయి దీంతో ఎక్కడా నీటి చెమ్మ కనిపించని పరిస్థితి తలెత్తుంది ఇక వాగులు కూడా శాండ్ మాఫియా కారణంగా వట్టిపోతున్నాయి ఈ యొక్క ఇసుక మీ పొలాల్లో ఉందని చెప్తాము మీ పొలాల్లో తీసుకోవడం మీకు డబ్బులు ఇస్తాము మీకు ఇంతకు డబ్బులు వస్తాయి డబ్బులు అని వాళ్ళకు ఆశ చూపెట్టి పెట్టి మేము ఇప్పుడు కాదు తీసుకునేది ఎప్పుడో అని చెప్పేసి వాళ్ళకు ప్రలోభపరిచి తీసుకున్నారు కానీ నిజానికి చెప్పాలంటే ఏ ఎవరు కూడా గత నలభై సంవత్సరాలు అంటే నా వయసు ఇరవై ఎనిమిది సంవత్సరాల నుంచి చూస్తున్నావు కదా ఇంతవరకు మా ఊర్లో రికార్డు బ్రేక్ ఎప్పుడూ లేదు పంట ఈసారి పండినంత పంట ఎప్పుడూ లేదు అంటే కారణం ఏంటంటే ఈ తెలంగాణ గవర్నమెంట్ ఇచ్చినటువంటి వాటర్ సోర్స్ వల్ల ఈ స్టోరేజ్ వల్ల ఇసుక ఎక్కువ డెప్త్ ఉండడం వల్ల బోర్లుల స్టోరేజీ ఇంకిపోకుండా ఉండడం వల్లనే వాళ్ళంతా బతుకుతుర్రు ప్రభుత్వ అవసరాలు ఇసుక మేటల తొలగింపు పేరుతో ఇసుక వాఫియా మరింతగా రిచ్చిపోతోంది వాటి మాటున వాగులు వంకలను కొల్లగొడుతోంది అధికారులు కూడా పట్టించుకోకపోవడం వారికి మరింత కలిసి వస్తోంది ఇదే కొనసాగితే ఒకప్పుడు పలానా వాగులు పాలమూరు జిల్లాలో ఉండేవి అని చెప్పుకునే పరిస్థితి రాకమానదు